หนูเลี้ยงดูพ่อแม่ คิดว่าจะทำดีที่สุด เขาบอกว่าเลี้ยงดูพ่อแม่ ทดแทนคุณ ชีวิตจะเจริญ แต่หนูแย่มากๆ เลย ยายจ๋าเอ้ย เพราะพ่อแม่ข้อยเล่นการพนัน เฮ็ดจั่งใด มีทางออกแบบไหนนะ และใครที่เจอแบบหนูบ้าง บอกเลยว่าใช้แต่หนี้แต่สินตามล้างตามเช็ด หนูได้ผัวฝรั่งมานี่ก็ 7 ปี ณ ขณะนี้หนูก็ทะเลาะกับผัวนะฮะ บ่ฮู้สิรอดบ่รอด เพราะว่าเงินทำงานเนาะ ก็ส่งแต่บ้าน บ่ได้ช่วยเหลือเขา แล้วก็เมื่อยงานก็บ่ดูแลเขาเต็มที่ หนูแย่สุดๆ ฮ้องไห้แล้วฮ้องไห้อีก ผีพนันเข้าสิงพ่อสิงแม่นะ มีแต่หนี้แต่สิน ข้ออ้างเพียงแค่ว่า กูหาเงินเพื่อมันอีได้ ยามกูได้เด้ ยามได้นะเพิ่นบ่นับนะฮะ ยามเสียเพิ่นบ่นับ นับแต่ยามได้ ส่วนมากมันก็มีแต่เสีย แล้วกลับไปทุกปี ก็มีแต่หนี้แต่สิน ส่งเงินให้กินก็บ่พอ เฮ็ดจั่งใด หนูคือเมื่อยแท้ หนูคือเมื่อยแท้ แก้ไขกันจั่งใด ว่าซั่น ที่ยายจ๋าโพสต์ปล่อยไปเมื่อเช้าเนาะ หนูได้ผัวฝรั่ง หนูบ่ได้ธนาคาร ได้ผัวธนาคารที่จะหาเงินไปส่งใช้หนี้พ่อแม่ซ้ำแล้วซ้ำอีก 7 ปีแล้วข้อยยังบ่มีหลักเป็นของตัวเอง หนี้พ่อแม่ก็บ่จบจักเทื่อนะ เงินเจ้าของก็บ่มีเก็บ แถมชีวิตระหองระแหงกับผัวอีกต่างหาก ลูกก็บ่มี ความคิดน่ะ ทำเพื่อพ่อเพื่อแม่น่ะ ข้อยตั้งใจเฮ็ดอยู่แล้ว เพราะข้อยก็บ่มีผู้ใด น้องชายก็ดูแล แต่ฝ่ายน้องชายหั้นเขาก็โอเค แยกย้ายมีครัวไปแล้วเนาะ ก็แต่งงาน ซอยแต่งงานนะคะ จัดงานแต่งให้เนาะ ออกรถซอย อันนั้นก็ผ่านไปแล้ว ก็บ่หั้น แต่เน้นหัวใจสำคัญคือพ่อกับแม่ เพราะว่าบ่มีผู้ใดมาแบกรับ มีพี่น้องสามคน มาหนักตกอยู่ที่ข้อย เป็นภาระของข้อยเพียงผู้เดียว แถมเว้าบ่ได้เรื่องการเล่น ข้อยสิเฮ็ดจั่งใด ว่าซั่น ข้อยคือเมื่อยใจแท้ ถ้าเกิดเจ็บป่วยขึ้นมา บ่พ้นข้อยอีก แล้วข้อยสิเอาเงินใดมาสำรองไว้ถ้าดูยามเจ็บป่วย เพราะว่ามีเท่าใดก็ไปแต่ใช้หนี้ตามล้างตามเช็ดกับแม่กับพ่ออยู่ เหล้าก็กิน เลี้ยงชาวบ้านหน้าใหญ่ใจโต เล่นหวยก็ปานนั้น เล่นไพ่ก็ปานนั้น เฮ็ดจั่งใดยายเอ้ย ซั่น ไอ้ ธ.ก.ส. เอาไปใช้หนี้เบิดแล้วก็ไปกู้มาใหม่ ว่าซั่น ตอนนี้ได้ข่าวว่าเอาบ้านเข้าธนาคาร เบิดกันรอบนี้ข้อยสิเฮ็ดจั่งใด ว่าซั่น โฮ้ บอกเลยเด้อ ผีพนันเข้าสิง เว้ายาก แต่ถ้าเฮายิ่งเฮ็ดแล้ววิ่งตามเขา ตามล้างตามเช็ดแบบนี้ ผู้เฒ่าบ่รู้สึกหรอกนะ ผู้เฒ่าคิดเพียงแค่ว่า กูสร้าง มันเป็นกิเลส เข้าใจบ่ มันบ่แม่น ถ้าเลี้ยงพ่อเลี้ยงแม่ เลี้ยงพอดี เฮาเจริญรุ่งเรืองแน่นอนนะ แค่กิน แค่อยาก แค่เจ็บป่วย ยายจ๋าย้ำเสมอ พูดเสมอ การเลี้ยงพ่อเลี้ยงแม่บ่ทำให้ลูกลำบาก ถ้าพ่อแม่บ่สร้างปัญหา หรือเติมเสริมกิเลสเนาะ ของตัวเอง ทั้งๆ ที่ตัวเองบ่มีปัญญาหา แต่มาโยนให้กับลูก พอลูกได้ชื่อว่าได้ผัวฝรั่ง อันเนี้ยที่เรารู้สึกว่าทำดีกับพ่อแม่ ทำไมชีวิตหนูแย่ เพราะหนูบ่รู้จักกำหนดนะ หนูให้คนแก่กำหนด และเขาบ่มีสติ บ่มีแนวทางในทางที่ดีได้ในชีวิตของเขา เฮาก็ต้องเข้มแข็ง เฮาก็ต้องเป็นผู้จัดการ เฮาก็ต้องดัด ให้เข็ด ให้แกได้ย้าน ว่าเฮาสิทิ้งแก ถ้าหนูบ่ไปเอาบ้านคืน แล้วเพิ่นสิอยู่จั่งใด ถ้าห้ามบ่ฟัง เอาออกมา เดี๋ยวเพิ่นก็เอาไปใช้อีก ให้เพิ่นไปอยู่วัดพุ้นโลดอะ ถ้าบอกบ่ฟังอีหลี ขู่ไว้ได้จักหน่อยนะ เบิ่งนิสัยใจคอเปลี่ยนแปลงไปไว้ได้จักหน่อย กี่ครั้งแล้วที่ตามล้างตามเช็ดแล้วยังทำอยู่นะ ตอนที่ให้ลูกไปใช้หนี้ก็จะโอดครวญว่า เออ แม่สิบ่เฮ็ดอีกดอก มึงบ่ซอยกู ผู้ใดสิซอยนะ คำนี้มันเป็นคำที่น่าสงสาร เป็นคำที่เรารู้สึกว่าถ้าบ่ซอย เฮาก็บาป ยายจ๋าเอ้ย มันก็แม่น แต่ทีนี้แกเฮ็ดซ้ำแล้วซ้ำอีกอะ เสยค่ะ เมยค่ะ เมินค่ะ นี่กระจายแค่ดอกนะ ติดต่อตรงธนาคารเลย บ่ต้องพูดถึงนะ เงินก็ให้กินแค่ใช้ บ่ต้องให้เหลือเฟือ วางไปเลย หรือดัดสันดอนจักปีหนึ่ง ให้รู้ซึ้ง เฒ่าแล้วบ่มีความคิด สร้างแต่ปัญหาให้ลูก นะ มีลูกดี แทนที่จะต่อยอด ลูกล้างหนี้ล้างสินให้แล้ว แทนที่จะอยู่ดีแค่กินแค่อยาก เจ้าของอันหวังรวยโดยบ่ถูกทาง สร้างปัญหาให้ลูกแบบนี้ ต้องใช้คำว่าดัก แล้วหนูสิเป็นลูกเนรคุณบ่ ถ้าหนูคิดอยู่เรื่องนี้ก็ตกนรกทั้งเป็น เพราะความคิดหนูบ่เข้มแข็ง เพราะเราเปลี่ยนแปลงแก้ยาก แต่เราจะเปลี่ยนแปลงตัวเองได้ก็คือการดัดนะ เราบ่ได้ทิ้งแกไว้ข้างทาง แต่แกทำตัวที่จะไปนอนข้างทางเอง มันก็เป็นกรรมของแก ชีวิตน่ะ เพราะคนเราเกิดมาเนาะ บุญคู่กับกรรมนะ เฒ่าแก่มีบุญที่ได้มีลูก คอยดูแล คอยส่งเสีย คอยล้างใช้หนี้ใช้สินให้ แต่บุญนั้นแกบ่รักษาไว้ แกก็หมดบุญของแก เฮาก็ต้องเอาใหม่ การเสริม รักพ่อรักแม่ รู้ว่าพ่อแม่ทำในทางที่ผิด เฮายังเสริมเติมให้ อันนั้นเขาเอิ้นว่า เฮาหนุนนำให้เพิ่นทำผิดเนาะ เพิ่นบ่รู้สึกอันหยัง เพราะว่าเพิ่นบ่ได้เป็นคนหาเงิน แต่ร่างกายลูกผู้หาเงินอยู่ต่างแดนเนี่ยจะแย่ลงทุกวัน เศร้าในหัวใจ ปัญหาของลูกที่สิทะเลาะกับผัว พ่อแม่บ่รับผิดชอบ บ่อยากรู้อยากเห็น ขอเพียงแค่ลูกส่งเงินให้ ใช้หนี้ให้ มีให้กูใช้นะ เป็นพอนะ นี่แหละคำว่าพ่อแม่บางคนก็บ่แม่นเซฟโซนของลูกเนาะ กันทุกคน ข้อยก็บ่ได้เหมารวมเด้อ อันนี้เคสคือน้องเขามาปรึกษา คำว่า 7 ปีเหนื่อยหนักหนา ชีวิตสิรอดบ่นะ มีแต่หนี้แต่สินที่เราเคลียร์แล้วคิดว่าที่จะสบายใจ คิดว่าทำดีที่สุด คิดว่าสิเลี้ยงพ่อเลี้ยงแม่ให้ดีมีความสุข แต่สิ่งที่เขาสร้างให้มีแต่ปัญหาและภาระ ชีวิตตัวคนเดียวคิดอยู่แล้วว่าทำงานทุ่มเทให้ครอบครัวให้พี่ให้น้องอยู่แล้ว แต่สุดท้าย ณ ขณะนี้ยังบ่ทันไปใดเลยนะฮะ แฮงก็เริ่มหมด เว้าก็บ่ได้ ปัญหาเกิดขึ้นกับผัวอีกต่างหาก เคยพูดกับผัวอยู่ทีแรกๆ นะคะ ว่าอย่ายุ่งเงินของฉัน ฉันบ่ได้ขอเงินเธอให้กับพ่อกับแม่ ฉันหาเงินเองนะ ที่เขาเตือนเนาะ จริงๆ แล้วฝรั่งเตือนถูกนะยาย เพราะว่าคนทางเมืองไทยเห็นแก่เงิน เห็นแก่ได้ แล้วยิ่งคำว่าพ่อและแม่สร้างปัญหา เราก็บ่กล้าที่จะบอกผัวดอกว่าเล่นพนันนู่นนี่นั่นนะคะ แต่ทีเนี้ยเวลาเว้าหรือว่าคุยกัน อาการของเฮาทะเลาะกับแม่ในสาย ผัวก็มองแล้วก็มองเห็นเราหงุดหงิดเนาะ อารมณ์เสียนะ แรกๆ เขาก็มากอด เดี๋ยวนี้นี่เขาเมินเลย เขารำคาญ เขาโวกใส่ซ้ำว่าอย่าเสียงดัง อย่าเสียงดัง คุยอะไรกันนักกันหนานะ ถ้าคุยแล้วบ่มีความสุขสิคุยไปทำไม อันนี้เขาเว้ามันก็บ่ผิดเด้ เรายิ่งหนักในหัวใจ บางทีนั่งไห้โจก กับคำว่าของแม่ทั้งแซงทั้งด่า เปรียบเทียบลูกคนอื่นนะ มึงเป็นลูก มึงบ่มีสิทธิ์มาสั่งกู กูจะทำอะไรมันเรื่องของกู มันเป็นความสุขของกู มึงมีหน้าที่หา มึงหาไป มึงมีหน้าที่ทำ มึงทำไป มึงให้ไปนะ เว้าปานท้อ อีแม่เอ่ย เงิดหลาย เจอแบบเนี้ยบ่ต้องพูดนำบ่อย มันเสียความรู้สึกเสียใจ มันยิ่งหนัก มันยิ่งซ้ำในหัวใจ ความฮักของเฮานะ มันโดนทำลายด้วยคำว่า เฮาเป็นลูกต้องทำทุกอย่าง แม้กระทั่งพ่อแม่ทำผิด เฮาก็ต้องเสริมต้องเติมเนี่ย มันบ่ได้ เฮานิ่งซะ เอ้า ต่อไปนี้ข้อยสิให้เจ้าแค่ 10,000 เดียว อยู่ได้ก็อยู่ อยู่บ่ได้ก็แล้วแต่ ตัดตับ ถึงเวลาก็ส่งให้ ลองดัดจาก 3 เดือนหรือ 6 เดือนหรือปีหนึ่ง ให้เห็น ให้เขากลัวว่าลูกสิทิ้ง อันเฮานะบ่ต้องไปย้านดอกคำว่าลูกเนรคุณ ต้องทดแทนคุณ ต้องทำความดีนะ แล้วชีวิตจะเจริญ ถ้าเราทำบ่ลื่นหูลื่นตาแบบนี้บ่มีวันเจริญ มีแต่ลากกันลงเหวนะ แล้วชีวิตเราแย่ก็บ่มีผู้ใดอุ้มอีกต่างหาก อย่าลืมข้อนี้ ตั้งสติ มีสติ ดูแลพ่อแม่ให้ถูกต้อง